އަސްލު ނިކުމެވުނު ހިސާބެއް އެހެން ބުނާކަށް ނޭނގެ ކަންނޭނގެ އިނގޭ. މި ވަރަށް ކުޑަކުޑަ އިރު މަންމަ ކައިރީ ބުނިކަމަށް ވަނީ އެ ބޭބެ އުޅޭ ދަތުރުކުރަން. އޭނަ މަންމަމެން ފޮނުވާ ސިޓީއެއްގަ ޖަހާބަލާށޭ ކުޅޭނެ ކުޑަ ރޮންދާއެއް ފޮނުވަދޭށޭ އިނގޭ. ދެން އޭނަ ފޮނުވި ރޮންދާ އެއްޗެހި. ދެން އަމިއްލައަށް ބޭނުންވާ އެއްޗެހި ހަދަން ފުރަތަމަ ވެސް ފެށުނީ. އެ ވަކި މިވެނި ހިސާބެކޭ ބުނާކަށެއް ހަނދާނެއް ނުހުރޭ ނުކުރާ އެއްޗެއް. އެންމެ ބޮޑަށް ފާހަގަކުރެވޭ އެއްޗަކަށް ވާނެ މީ ކަންނޭނގެ. މި ފުރުސަތަކީ މިހާރު މި ރަށުގަ މަސައްކަތްކޮށް އުޅޭ، މި ވަޑާމުގަ މަސައްކަތްކޮށް އުޅޭ ކުދިންނާ ކައުންސިލުން ބައްދަލުކުރި. ބައްދަލުކޮށްފަ އެދުނީ ހިލޭ ސާބަހަށް މި މަސައްކަތް ކައުންސިލަށް ކޮށްދެވިދާނެތޯ. ދެން އެބޭފުޅުން އޭރު ދެންނެވީ ވެސް ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް. އެއީ އަޅުގަނޑުމެން މި ޖެހެނީ ފިލާ ކީހާ ހަދައިގެން މަސައްކަތް ކުރަން. ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް އޮތީ އޭރުވެސް. ދެން އަޅުގަނޑު ދެންނެވީ ދެން ތިގޮތަކަށް ތިކަމެއް ނުކޮށްދެވޭނެ. ދެން އަޅުގަނޑު ވަރަށް ކުރާހިތްވެފަ ހުރި ކަމެއްވީމަ، އަޅުގަނޑު މިހިރީ ތި މަސައްކަތް ކޮށްދޭން ތައްޔާރަށޭ. އެކަމަކުވެސް ތިބޭފުޅުން ޖެހޭނެ މަސައްކަތަށް ބޭނުންވާ ފިލާ ޖަހާ އިސްކުރު ފާޑު މި ފާޑު އެއްޗެހި ހަމަކޮށްދޭށޭ ޖެހޭނެ. މިހާރު ފިލާ ކީހައިގެން މަށައިގެން ހަދާނެ ވަގުތެއް ނެތޭ އަޅުގަނޑުމެންނަކަށް. އެހެންވީމަ، އެގޮތަށް އަޅުގަނޑުމެން ކޮށްދޭށޭ މިހިރީ. އެގޮތަށް އެކަން ހަވާލުވެގެން. ދެން ހުންނާނެ ވަރަށް މަސައްކަތް ކުރެވިފަ ގޭގެ ހިޔާ ކުރުން، ސީލިން ކުރުން، ދޮރު ޖެހުން، ދޮރުފަތް ޖެހުން. އެގޮތަށް ގޮސް ވަރަށް ގިނަ މިތަންތާނގަ ހުންނާނެ މަސައްކަތް ކުރެވިފަ. ދެން ޒުވާން އުމުރު ކަމަށް ވީމަ، ދެން ދިރިއުޅުމަށް ވެސް ވަޒީފާއިން ލިބެނީ ވަރަށް ކުޑަކުޑަ އެއްޗެއް. ދެން އެހެންވީމަ އަޅުގަނޑުމެން ވަޑާމަށް ރޭގަނޑު މަސައްކަތް ކޮށްގެން ދިރިއުޅުން ހަމަޖައްސަން ޖެހުނީ. ދަރިން ކިތަން ކިޔަވައިދީ އެކަންތައް ކުރަން ޖެހުނީ ވަޑާމް ކޮށްގެން. އެހެންވީމަ ހަމަ ރޭގަނޑު ގާތްގަނޑަކަށް ބުނަންޏާ 1 ޖަހާލަންދެން މަސައްކަތް ކުރަން. އެގޮތަށް މަސައްކަތް ކޮށްގެން ހަމަ ވަރަށް ގިނަ މީހުންނަށް ހުންނާނެ އެ މަސައްކަތް ކޮށްދެވިފަ. ދެން މަސައްކަތަށް ބޭނުންކުރާ މެޝިނަރީ މީ ވަރަށް އަގުބޮޑު އެއްޗެއް ދޯ. ދެން އޭގަ އެއީ އަޅުގަނޑު ދިމާވާ ވަރަށް ބޮޑު ކަމެއް. ދެން ބޭނުންވާ ހުރިހާ މެޝިނަރީއެއް ވެސް ނުހޯދޭ. އެއަށްވުރެ ކުރަންޖެހޭ އެހެން ޚަރަދުތައް ބޮޑުވީމަ، ވަރަށް ބޮޑެތި ހޭދަތަކެއް ކޮށްގެން އެއްޗެހި ލިބެނީ. އެހެންވީމަ އެގޮތަށް އެކަން ނުކުރެވި އޮންނާނީ. ބޭނުންވާ މެޝިނަރީ ނުހޯދޭ. އެކަމަކު އަގުމަގު ކޮށްފިއްޔާ ވަރަށް ގިނަ އެއްޗެހި ހުންނާނެ މިހާރުވެސް. ވަޑާމުގެ އިތުރުން ކުރެވުނު ކަމަކީ، އުމުރުން 17 އަހަރުން ފެށިގެން ވަޒީފާގަ އުޅުނު، ސަރުކާރު ވަޒީފާގަ. ދެން މިހާރު ދެން މިހިރީ މުސްކުޅިވެފަ ދޯ. އެހެންނޫންތޯ؟ މިހާރު މިއައީ 59 އަހަރު، މި އަހަރު ޑިސެމްބަރުގަ 60 އަހަރު ފުރޭ. އެހެންވީމަ ދެން އިތުރު އެހެން ކަމަކަށް ދެވޭ ވަރަށްވުރެ މިހިރީ ގޮއްސާތަ. އެކަމަކު މިހާރުވެސް މި ގާއެޅުމާ ކޮންސްޓްރަކްޝަން މަސައްކަތާ އެބަ ކުރަން. މިހާރު ދަނޑުވެރިކަން އެ އަސްލު ހޮބީއެއްގެ ގޮތުން ކުރާ ކަމެއް އިނގޭ. މިހާރު އަސްލު އެންމެ ރަނގަޅަށް ދަނޑުވެރިކަން ކުރާ މީހެއްގެ ގޮތުގައި އަޅުގަނޑެއް ނުހިމެނޭނެ އިނގޭ. އެހެން ނަމަވެސް ހަމަ ވަރަށް ގިނަ ދަނޑު ހުންނާނެ އަޅުގަނޑުގެ ނަމުގަ އިނގޭ. އެއީ އަޅުގަނޑުގެ ގާތްތިމާގެ މީހުންގެ ދަނޑު ހޯދައިގެން އެހެން ފަސް ދަނޑު އޮންނާނެ އަޅުގަނޑު. ދެން އެކަމަކު މިތާގަ އެންމެ ރަނގަޅަކަށް މަސައްކަތެއް ނުކުރެވޭ. ދެން މިހާރުވެސް ހުންނާނެ މިރުސްކޮޅަކާ، ރަނގު ކުރިކޮޅަކާ، އެހެން ކެޔޮގަސްކޮޅަކާ އެކަހަލަ އެއްޗެހި ޖަހާ. ދެން އެހާ ރަނގަޅަށް ދަނޑުވެރިކަން ކުރެވޭ މީހަކަށް އަޅުގަނޑު ނުހިމެނޭނެ. އަޅުގަނޑަށް ވުރެ ރަނގަޅަށް މަސައްކަތް ކުރާ މީހުން ތިބޭނެ. އިތުރަށް މިހާރުވެސް މިރުސް އިތުރަށް ލިބޭ އިނގޭ. އަދި ކުޑަކުޑަ ގަތިކޮޅެއް އިންދިގެން މިއުޅޭ. ދެން އެ ހަމަ ވިއްކަނީ ދެން. އެ ވިޔަފާރީގެ އުސޫލު. ދެން ގޭގެ ބޭނުންކުރުމާ ދަރިންނާ އާއިލާ މީހުންނަށް ބަހާލާފަ ދެން އިތުރުވާ އެއްޗެއް ވިއްކާލާ. އޮޅުއަލަވެސް އެގޮތަށް ހުންނާނެ އިންދާފަ. އެވެސް ހަމަ އެގޮތަށް.